짠! 짜장면 나왔습니다. 먹어볼까요? 맛있어요. 흑된장, 짜장면 맛있어요. 짜장면 먹을 때 양파랑 같이 드시면 좋아요. 고지혈증에 양파가 좋다거든요. 짜장면은 먹고 싶은데 다음은 섭취하면 안 되고, 그러면 양파랑 같이 드시면 돼요. 그래서 짜장면에 양파가 많이 들어갔나? 전 양파 많이 먹어야 돼요. 있으면 소스도 맛있고 면도 맛있어요. 이 정도 짜장면이면 매일 먹을 수 있을 것 같아요. 부장님 혹시 먹고 싶어요? 우리 부장님 저 따라다니면서 매일 한 그릇씩 먹었거든요. 지금 짜장면 매니아가 되어 있어요. 그래서 아마 지금 엄청 먹고 싶을 거예요.
하지만 양파도 맛있고요. 야채 볶음 반찬도 맛있고요. 단무지도 맛있어요. 당수요 다른 사람하고 네가 보지 보는 거고 누가 드시군요? 일일 그렇게 하지. 당신이 쉬었다니까요? 그냥 그래갖고 식사는 상술력을 말해줘가지고 작은 거 물 짬뽕이 기운 분위기가 양파를 썰어서 물에 담가놨다가 사용하시면 양파의 매운맛이 덜하거든요. 물 짬뽕 이게 기운 분위기라서 그럼 양파가 맛있어요. 이거 안 하시면 매워요. 몇번 온다. 거북 상술력 좀 많으시네. 어? 상술력. 우리 거의 반대 다 있어요. 에이. 아니다 양아. 충분하게 뭐가 있나? 우리 급하니까 뭐. 서면역 9번 출구 급행장 차이나 가격은 7,000원. 맛은 끝내줘요.